말랑이 터졌어. 잠깐만. 끈적끈적해. 손 씻고 올게요. 나 마이크 녹아야 해. 손 씻고 화장실 갔다가 이것저것 하다 올게요. 저기 말랑이면서 터지게 만들어놓은 게 잘못 아닌가? 어제 받은 말랑이는 벌써 못쓰게 되어버렸어. 어깨 안에 말랑이를 쥐어 뜯어보세요. 안 아프나? 아우이 쭈쭈리 집어 뜯어보면은 아파지는 건가? 근데 야한 동영상 또 스킵하면서 보지 않아? 너네는 그 뭐 몇 시간씩이나 되는 거 다 봐? 보통 하이라이트만 보지 않아? 뭔가 긴 건 좋은데 막 부분 하이라이트만 보는데 나오나? 그치? 야동을 안 봐요? 왜? 그러면은 뭐 애니메이션 이런 거 보나? 아 제조방송 있어서 필요가 없음. 아 제조 좀 야긴하지. 그치 이 방송이 야쓰지 방송이. 판에 지났어. 판에 지났어. 아마. 진짜 아파. 기지개 켜다가. 야한 소리가 너무 아파. 왜 이렇게 못 쳐?